chapter 4. Ἰησοῦς δὲ Πνεύματος Ἁγίου πλῆρες ὑπέστρεψεν ἀπὸ τοῦ Ἰορδάνου καὶ ἤγετο ἐν τῷ Πνεύματι εἰς τὴν ἐρήμον. Ἡμέρας 40 πειραζόμενος ὑπὸ τοῦ διαβόλου, καὶ οὐκ ἔφαγεν οὐδὲν ἐν ταῖς ἡμέραις ἐκείναις, καὶ συντελεσθήσων αὐτὸν ὑστερὸν ἐπείνασεν. Καὶ εἶπεν αὐτῷ ὁ διάβολος· Ἐ εἶος εἶ τοῦ Θεοῦ, εἶπε τῷ λίθῳ τούτῳ ἵνα γενῆται ἄρτος. Καὶ ἀπεκρίθη Ἰησοῦς πρὸς αὐτὸν λέγων· Γεγράφεται ὅτι οὐκ ἐπ᾽ ἄρτῳ μονῷ ζήσεται ὁ ἄνθρωπος, ἀλλ᾽ ἐπὶ πάντι ῥήματι Θεοῦ. Καὶ ἀναγαγὼν αὐτὸν ὁ διάβολος εἰς ὄρος ὑψίλων ἔδειξεν αὐτῷ πάσας τὰς βασιλείας τῆς οἰκουμένης ἐν στιγμῇ χρόνου. Καὶ εἶπεν αὐτῷ ὁ διάβολος· Σοὶ δώσω τὴν ἐξουσίαν ταύτὴν ἁπάσαν καὶ τὴν δόξαν αὐτῶν, ὅτι ἐμοὶ παραδίδεται, καὶ ᾧ ἐὰν θέλω δίδωμι αὐτήν. Σοῦ οὖν ἐὰν προσκυνήσῃς ἐνώπιον ἐμοῦ, ἔσται σοῦ πᾶσα. Καὶ ἀποκριθεὶς αὐτῷ εἶπεν ὁ Ἰησοῦς· Ὑπάγε ὀπίσω μου, Σατανᾶ· γεγράφεται, προσκυνήσῃς Κύριον τὸν Θεόν σου καὶ αὐτῷ μονῷ λατρεύσεις. Καὶ ἤγαγεν αὐτὸν εἰς Ἱερουσαλὴμ καὶ ἑστήσεν αὐτὸν ἐπὶ τὸ πτερύγιον τοῦ ἱεροῦ, καὶ εἶπεν αὐτῷ· Ἐ υἱὸς εἶ τοῦ Θεοῦ, βάλε σεαυτὸν ἐντεῦθεν κάτω. Γεγράφεται γὰρ ὅτι τοῖς ἀγγέλοις αὐτοῦ ἐντελεῖται περὶ σοῦ τοῦ διαφυλάξαι σε, καὶ ἐπὶ χειρῶν ἀροῦσί σε, μήπεται προσκόψῃς πρὸς λίθον τὸν πόδα σου. Καὶ ἀποκριθεὶς εἶπεν αὐτῷ ὁ Ἰησοῦς ὅτι εἰρεῖται, οὐκ ἐκπειράσεις Κύριον τὸν Θεόν σου. Καὶ συντελέσας πάντα πειράσμον ὁ διάβολος ἀπέστη ἀπ᾽ αὐτοῦ ἀκρὶ καιροῦ. Καὶ ὑπέστρεψεν ὁ Ἰησοῦς ἐν τῇ δύναμι τοῦ Πνεύματος εἰς τὴν Γαλιλαίαν, καὶ φήμη ἐξῆλθεν καθ᾽ ὅλης τῆς περιχώρου περὶ αὐτοῦ. Καὶ αὐτὸς ἐδίδασκεν ἐν ταῖς συναγωγαῖς αὐτῶν, δοξαζόμενος ὑπὸ παντῶν. Καὶ ἦλθεν εἰς τὴν Ναζαρὲτ, ὤ ἦν τεθράμενος, καὶ εἰσῆλθεν κατὰ τὸ ἔθος αὐτοῦ ἐν τῇ ἡμέρᾳ τῶν σαββατῶν εἰς τὴν συναγωγήν, καὶ ἀνέστη ἀναγνώναι. Καὶ ἐπεδόθη αὐτῷ βίβλιον Ἡσαΐου τοῦ προφήτου, καὶ ἀναπτύξας τὸ βίβλιον εἶρεν τὸν τόπον ὁવ᾽ ἦν γεγραμμένον· Πνεῦμα Κυρίου ἐπ᾽ ἐμέ, ὁ ἥνεκεν ἐγκρίσαι με εὐαγγελισάσθαι πτώχοις, ἀπέσταλκεν με ἰασάσθαι τοὺς συντετριμμένους τὴν καρδίαν κηρύξαι αἰχμαλωτοῖς ἀφέσιν, καὶ τυφλοῖς ἀναβλέψιν, ἀποστεῖλαι τεθραυσμένους ἐν ἀφέσει, κηρύξαι ἐνιαῦτον Κυρίου δέκτων. Καὶ πτύξας τὸ βίβλιον ἀποδοὺς τῷ ὑπηρετῇ ἐκάθισεν, καὶ παντῶν ἐν τῇ συναγωγῇ οἱ ὀφθάλμοι ἦσαν ἀτενιζόντες αὐτῷ. Ἔρξατο δὲ λέγειν πρὸς αὐτοὺς ὅτι σήμερον πεπληρωθῆτε ἡ γραφὴ αὕτη ἐν τοῖς ὦσιν ὑμῶν. καὶ πάντες ἐμαρτυροῦν αὐτῷ καὶ ἐθαυμαζὼν ἐπὶ τοῖς λόγοις τῆς χάριτος τοῖς ἐκπορευόμενοις ἐκ τοῦ στόματος αὐτοῦ, καὶ ἔλεγον· Οὐκ οὗτός ἐστιν ὁ υἱὸς Ἰωσήφ; Καὶ εἶπεν πρὸς αὐτοὺς παντός· Ἐρεῖτέ μοι τὴν παραβολὴν ταύτην, ἰάτρε θεραπευσόν σε αὐτόν, ὅσα ἠκούσαμεν γενόμενα ἐν τῇ Καπερναούμ ποιήσον καὶ ὧδε ἐν τῇ πατρίδι σου. Εἶπε δέ· Ἀμὴν λέγω ὑμῖν ὅτι οὐδεὶς προφήτης δέκτος ἐστιν ἐν τῇ πατρίδι αὐτοῦ. Ἐπ᾽ ἀληθείας δέ λέγω ὑμῖν, πολλαὶ κεραὶ ἦσαν ἐν ταῖς ἡμέραις Ἑλίου ἐν τῷ Ἰσραὴλ, ὅτε ἐκλείσθη ὁ οὐρανὸς ἐπὶ ἔτη τρία καὶ μῆνας ἕξ, ὡς ἐγένετο λιμὸς μέγας ἐπὶ πᾶσαν τὴν γῆν. Καὶ πρὸς οὐδημίαν αὐτῶν ἐπέμφθη Ἑλίας, ἡ μὴ εἰς Σαρέπτα τῆς Σιδῶνος, πρὸς γυναῖκα κέραν. Καὶ πολλοὶ λέπροὶ ἦσαν ἐπὶ Ἐλισαίου τοῦ προφήτου ἐν τῷ Ἰσραήλ, καὶ οὐδεὶς αὐτῶν ἐκαθαρίσθη εἰ μὴ Ναημὰν ὁ Σῦρος. Καὶ ἐπλήσθησαν πάντες θυμοῦ ἐν τῇ συναγωγῇ ἀκουόντες ταῦτα. Καὶ ἀναστάντες ἐξεβάλλον αὐτὸν ἐξω τῆς πόλεως καὶ ἠγάγον αὐτὸν ἕως ὀφροῦος τοῦ ὄρους ἐφ᾽ οὗ ἡ πόλις αὐτῶν ᾠκοδομήτω, εἰς τὸ κατακρημνίσαι αὐτόν. Αὐτὸς δὲ διελθὼν διὰ μέσου αὐτῶν ἐπορεύετο. Καὶ κατῆλθεν εἰς Καπερναούμ πόλιν τῆς Γαλιλαίας, καὶ ἦν διδασκὼν αὐτοὺς ἐν τοῖς σάββασιν. Καὶ ἐξεπλήσσοντο ἐπὶ τῇ δίδακι αὐτοῦ, ὅτι ἐν ἐξουσίᾳ ἦν ὁ λόγος αὐτοῦ. Καὶ ἐν τῇ συναγωγῇ ἦν ἄνθρωπος ἑκὼν πνεῦμα δαιμονιοῦ ἀκαθαρτοῦ, καὶ ἀνεκράξεν φωνῇ μέγαλῃ, λεγών· Ἔα, τί ἡμῖν καὶ σοί, Ἰησοῦ Ναζαρένε; Ἦλθες ἀπολέσαι ἡμάς; Οἶδά σε τίς εἶ, ὁ ἅγιος τοῦ Θεοῦ. Καὶ ἐπιτιμήσεν αὐτῷ ὁ Ἰησοῦς λεγών· Φιμωθῆτε, καὶ ἐξῆλθε ἐξ αὐτοῦ. Καὶ ῥίψαν αὐτὸν τὸ δαιμόνιον εἰς μέσον ἐξῆλθεν ἀπ᾽ αὐτοῦ, μηδέν βλάψαν αὐτόν. Καὶ ἐγένετο θάμβος ἐπὶ πάντας καὶ συνελαλοῦν πρὸς ἀλλήλους, λέγοντες· Τίς ὁ λόγος οὗτος, ὅτι ἐν ἐξουσίᾳ καὶ δύναμι ἐπιτάσσει τοῖς ἀκαθαρτοῖς πνευμασιν, καὶ ἐξέρχονται; Καὶ ἐξεπορεύετο εἶκος περὶ αὐτοῦ εἰς πάντα τόπον τῆς περιχώρου. Ἀνάστας δὲ ἐκ τῆς συναγωγῆς εἰσῆλθεν εἰς τὴν οἰκίαν Σιμῶνος, πενθύρα δὲ τοῦ Σιμῶνος ἦν συνερχόμενη πυρετῷ μεγαλῷ, καὶ ἐρωτήσαν αὐτὸν περὶ αὐτῆς. Καὶ ἐπίστας ἐπάνω αὐτῆς ἐπιτιμήσεν τῷ πυρετῷ καὶ ἀφῆκεν αὐτήν, παρακρίμα δὲ ἀναστᾶσα διεκονῇ αὐτοῖς. Δυνόντος δὲ τοῦ ἥλιου πάντες ὅσοι ἔχον ἀσθενοῦντας νόσοις ποικίλαις ἠγάγον αὐτοὺς πρὸς αὐτόν, ὁ δὲ ἕνη ἑκαστοῦ αὐτῶν τὰς κέρας ἐπιθεῖς ἐθεραπεύσεν αὐτούς. Ἐξέρχετο δὲ καὶ δαιμονία ἀπὸ πολλῶν κραζόντα καὶ λέγοντα ὅτι σοῦ ἦ ὁ Χριστὸς ὁ υἱὸς τοῦ Θεοῦ, καὶ ἐπιτιμῶν οὐκ ἐὰ αὐτὰ λαλεῖν ὅτι ἡδέσαν τὸν Χριστὸν αὐτὸν εἶναι. Γενομένης δὲ ἡμέρας ἐξῆλθον ἐπορεύθη εἰς ἐρήμων τόπον, καὶ οἱ ὄχλοι ἐπιζητοῦν αὐτόν, καὶ ἦλθον ἕως αὐτοῦ, καὶ κατείχον αὐτόν, τοῦ μὴ πορευέσθαι ἀπ᾽ αὐτῶν. Ὁ δὲ εἶπεν πρὸς αὐτοὺς ὅτι καὶ ταῖς ἑτεραῖς πόλεσιν εὐαγγελισάσθαι με δὲ τὴν βασιλείαν τοῦ Θεοῦ, ὅτι εἰς τοῦτο ἀπεστάλμαι. Καὶ ἦν κηρύσσων ἐν ταῖς συναγώγαις τῆς Γαλιλαίας.